อ้ย กว่าสิเลิกงานแต่ละมื้อนี่จะแม่นเมื่อยทุกคน มื้อนี้เลิกงานแล้วนางก็บอกว่าไปเอารถเด้อ ไผเลิกเร็วว่าซั่น ก็เลยได้ย่างมาเอารถ กับข้าวกับน้ำพากันเมื่อยๆ ก็บ่พากันกินหยังเด้ พากันกินก๋วยจั๊บก๋วยเตี๋ยวให้มันแล้วซื่อๆ กินพอมันอิ่มท้องได้นอนซื่อๆ นี่ล่ะ มื้อใดเมื่อยแฮงก็พากันกินส่ำนี่ล่ะ ทุกคนก็พากันกินง่ายอยู่ง่ายกันอยู่ดอก คู่ผมก็ได้ ถ้ามื้อใดที่บ่เมื่อยอยากเฮ็ดกับข้าวก็ซื้อไปเฮ็ดกินอยู่ห้อง มื้อใดที่เมื่อยน้อยเมื่อยหลายก็แล้วแต่มื้อเนาะ เฮาเฮ็ดงานเฮาก็บ่ฮู้ว่ามื้อใดสิเมื่อยน้อยเมื่อยหลาย มื้อนี้ก็คือสิทรงแซ่บอยู่ดอก แหนฮอดกระดูก มาฮอดห้องนางก็ว่า มีหยังให้ซักอยู่บ่ สิไปซักให้ ว่าซั่น ผมก็ว่ามีแต่เอี่ยมหั้นแหล้ว ซักให้แหน่ เพิ่นก็ไปเฮ็ดให้ ก็ดีอยู่ตั๊วล่ะ เมียก็ได้ บอกหยังก็เฮ็ด ยามบ่บอกก็เฮ็ดคือเก่านั่นล่ะ ก็บอกง่ายเว้าง่ายอยู่ มื้อใดนางเมื่อยผมก็เป็นคนเฮ็ดคือกันนั่นล่ะ มื้อใดผมเมื่อยนางก็เป็นคนเฮ็ด ซักผ้าแล้วแช่น้ำยาปรับผ้านุ่มไว้ ก็มาหากินของส้มซะก่อนมื้อนี้ โอ้ย พากันกินกับนางได้บักม่วงดองมากินกับแจ่วพริกเกลือนี่ ของแท้คัก กินไปนำคุยกันไปนำก็ม่วนก็เพลินนั่นล่ะ เฮ็ดงานมาเป็นจั่งใด เมื่อยบ่มื้อนี้ พอได้เว้าได้หยอกได้หัวกันอยู่หั่นล่ะ กินแล้วแล้วก็สิมาตากผ้าให้มันแล้วนะครับ ส่วนผมก็สิไปหาอาบน้ำพักผ่อน เฮ็ดงานเฮ็ดคลิปกันต่อนั่นล่ะ นางก็เป็นแม่บ้านอยู่เบื้องหลังในการเฮ็ดคลิปให้หลายๆ อย่างหั่นล่ะ ก็ซ่อยกันไปนั่นล่ะ สักมื้อหนึ่งคงสิเป็นมื้อของคู่ผม